हाय फ्रेंड्स, वेलकम बैक टू माय चैनल उमा अल्टिमेट कलेक्शंस। इंका एवरैना फर्स्ट टाइम इनका मन चैनल चूस्तुंटे प्लीज सब्सक्राइब चेसुकोंडी, लाइक चेंडी, शेयर चेंडी। ई रोज एंटंटे पंचलोहा बैंगल्स अंडी, अन्नी कूडानु मोन्न अन्नी कूडा फैंसी बैंगल्स ओकसारी चूपिंचानु कदा। ई रोज एंटंटे पंचलोहंलो एन्नी वेरैटीस उन्नायो अन्नी कूडा ओक चिन्न वीडियो अयिते तीसी अप्लोड चेयडम जरुगुतुंदंडी। अलागे ई रोज एंटंटे ఈ రోజు అండ్ రేప్ ఈవినింగ్ లోపు ఎవరైతే బుక్ చేసుకుంటారో వాళ్ళందరికీ కూడా బై 1 గెట్ 1 ఫ్రీ అండి। మీరు ఈ వీడియోలో నుంచి ఏ ఐటమ్ బుక్ చేసుకున్నా, ఏ బ్యాంగిల్స్ బుక్ చేసుకున్నా కూడా మైక్రో గోల్డ్ ప్లేటెడ్ సైడ్ బ్యాంగిల్స్ అనేవి మీకు ఫ్రీగా వస్తాయి అన్నమాట। నేను 1 బై 1 అయితే చూపించేస్తానండి। ओके, इन केस वीडियो बैंगल्स का प्रीवियस वीडियो ऐटम कावाली अकना नंबर के अच्छे कांटेक्ट चयी 7799469647 अन्ट यह नंबर के व्हाट्सएप उवाना स्क्रीन शॉट सेम नंबर के अच्छे व्हाट्सएप चयचु। अंडर अवेलेबिलिटी चेक तरह पेमेंट चेयली सेम नंबर के गूगल पे उंदी, फोन पे उंदी अंड पेटीएम कूडा उंदंडी, मूडु अवेलेबल गा उन्नाई। इन केस अदर कंट्रीज नुंची कूडा चाला मंदी आर्डर्स अयिते प्लेस चेस्तुन्नारंडी, वाळ्ळकि ओकवेळ पेटीएम इवेवी लेकपोते नेनु अकौंट डीटेल्स कावालंटे अकौंट डीटेल्स कूडा इस्तामंडी। ओकसारी नाकु अकौंट डीटेल्स सेंड चेयमनि मेसेज चेस्ते ना अकौंट डीटेल्स कूडा सेंड चेस्तानन्नमाट। मीरु बुक चेसुकुन्न तर्वात ई रोजु बुक चेसुकुंटे रेपु काक एल्लुंडि डिस्पाच अवुतायंडी। 1 डे अयिते गैप कंपल्सरी उंटुंदन्नमाट, एंदुकंटे चाला పార్సల్స్ ఉంటాయి కాబట్టి నెక్స్ట్ డేనే డిస్పాచ్ అయితే అవ్వదు। 1 డే గ్యాప్ తీసుకొని ఆ నెక్స్ట్ డే అయితే డిస్పాచెస్ చేస్తాం అన్నమాట। డిస్పాచ్ చేసిన రోజు నుంచి మినిమం 7 టు 10 వర్కింగ్ డేస్ అయితే మీకు పార్సల్ రీచ్ అవ్వడానికి టైం పడుతుంది। 7 టు 10 వర్కింగ్ డేస్ అండి, 10 వర్కింగ్ డేస్ తర్వాత కూడా మీకు పార్సల్ రీచ్ అవ్వకపోతే ఒకసారి మాకు మెసేజ్ చేస్తే ఏంటి ప్రాబ్లం అనేది చెక్ చేస్తాం అన్నమాట। క్యాష్ ఆన్ డెలివరీ అయితే లేదండి, ఓన్లీ అంటే ఓన్లీ ఆన్లైన్ పేమెంట్స్ మాత్రమే। ఓకే, फर्स्ट वच्चेसी फ्री बैंगल्स चूपिस्तानंडी। इवन मात इलांट बैंगल्स अंटे सेम डिजाइन उंडदु, बट डिजाइन अनेदी वेरिएशन उंटुंदी। मीकु ए साइज कावालंटे आ साइजे पंपिस्तामंडी फ्री बैंगल्स कूडा। ओके, फ्री बैंगल्स कूडा मीकु 24 26 28 थ्री साइजेस अवेलेबल गा उंटाई। ओके, इलांट बैंगल्स अयिते मीकु साइड बैंगल्स अनेदी फ्रीगा पंपिंचडं जरुगुतुंदन्नमाट। रेपु ईवनिंग 6 लोपु एवरैते बुक चेसुकुंटारो वाळ्ळकु मात्रमे अंडी। ఈ రోజు ఆల్్రెడీ నేను ఈవినింగ్ లేదా కొంచెం లేట్ అవుతుంది, 7 దాకా అవుతుందన్నమాట వీడియో అప్లోడ్ చేసేసరికి 6:37। రేపు ఈవినింగ్ 6:00 వరకు అంటే 1 డే టైం ఉంటుందండి। 1 డే లోపు ఎవరైతే బుక్ చేసుకుంటారో వాళ్ళకి ఫ్రీ గిఫ్ట్ ఉంటుంది। ఆ తర్వాత 6 తర్వాత 1 మినిట్ తర్వాత మీరు పేమెంట్ చేసినా ఫ్రీ బ్యాంగిల్స్ అయితే పంపించడం జరగదు, ఓన్లీ మీరు బుక్ చేసుకున్న బ్యాంగిల్స్ పంపిస్తాం। ఓకే, కాబట్టి 6 లోపు బుక్ చేసుకోవడానికి ట్రై చేయండి రేపు ఈవినింగ్ 6। ఓకే, कलेक्शन्स वेल्पोदामंडी। फर्स्ट पंचलोहालो प्लेन बैंगल्स ओके, नॉन कोटेड इवेंटे मन यूज कोई शाइनिंग वस्तु अंड वाशबल इन केस मन की एक्व कल यूज तरह को ब्लैक अला कलर चेंज अच्छे निम्मकाय वेसे तिक्कारंटे मल्ली मन की ऐज इट इज कोई कलर अतो अलागन। ओके, सेम मन फिंगर रिंग्स लागाने अंडी, మనం యూస్ చేసే కొద్ది ఎలాగైతే ఫింగర్ రింగ్స్ షైనింగ్ వస్తాయో ఈ బ్యాంగిల్స్ కూడా అలాగే వస్తాయి అన్నమాట। బట్ ముందే చెప్తున్నా ఈ కటింగ్ అనేది కొన్నిటికి చేంజ్ అవుతూ వస్తుందండి, ఒక అన్నిటికి సేమ్ కటింగ్ రాదు, కొంచెం కటింగ్ అనేది చేంజ్ అవుతుంది, ఇట్లాగే ప్లెయిన్ గా వస్తాయి అన్నమాట బ్యాంగిల్స్. ఇందులో అయితే మనకి 24 26 అవైలబుల్ అండి। ఓకే, 24 26 అవైలబుల్ గా ఉన్నాయి, 490 రూపాయస్ అండి, 490 ఫ్రీ షిప్పింగ్। అలాగే రేప్ ఈవినింగ్ లోపు బుక్ చేసుకుంటే మీకు ఇలాంటి బ్యాంగిల్స్ కూడా ఫ్రీగా వస్తాయి। ओके, इलांटी माइक्रो गोल्ड प्लेटेड बैंगल्स फ्री उंटाई कावाली अनुकुन्न वालू। मेन एंटे ओनली अवेलेबिलिटी, सपोज मीकु ई बैंगल्स नच्चाय अनुकोंडी ई स्क्रीन शॉट तीसुकोनी किंद मीकु इंदुलो 24 उंदी 26 उंदी ए साइज कावालो मेंशन चेयंडी। ऊर्के अवेलेबिलिटी उन्नाय अंटे ए साइज अनेदी माकु तेलियदु काबट्टी 24 आ 26 अनेदी खच्चितंगा मेंशन चेस्ते नेनु अवेलेबिलिटी उंदा लेदा अनेदी चेप्पेस्तानु। ओके, वच्चेसी प्लेन पंचलोहा बैंगल्स अन्नमाट। नेक्स्ट వచ్చేసి ఇవండి, ఇవి కూడా చాలా చాలా బ్యూటిఫుల్ బ్యాంగిల్స్ అండి। మీరు సింగిల్ బ్యాంగిల్ వేసుకున్నా కూడా చాలా బాగుంటుంది, ఆఫీస్ వేర్ కాని లేదా డైలీ వేర్ కూడా వేసుకోవచ్చు అన్నమాట, చాలా బాగుంటాయి। రూబీ కలర్ లో వస్తుందండి మనకి। ఇందులో అయితే మనకి 2426 ఉన్నాయండి, 28 టోటల్ గా స్టాక్ అయిపోయాయి, చాలా డేస్ నుంచి చెప్తున్నాం గానీ రీస్టాక్ అవ్వలేదు। బట్ మీకు ఇవి 2426 కావాలి అనుకుంటే బుక్ చేసుకోవచ్చు।
ओके इदे 2-4 साइज़ अंडी 2-4 సైజ్ నాది 2-4 అన్నమాట బట్ ముందే చెప్తున్నానండి మీరు ఏ సైజ్ మెన్షన్ చేస్తే నేను ఆ సైజే పంపిస్తాను ఇది సపోజ్ 2-4 బట్ నాకు కొంచెం టైట్ గా ఉంది ఎందుకంటే ఇవి 2-4 అయితే 2-6 2-6 అయితే 2-8 తీసుకోవడం బెటర్ అండి ఎందుకంటే కొంచెం ఫ్లెక్సిబుల్ గా ఉంటాయి అలానే మరి నేను చెప్పిన తర్వాత మీరు చెప్పారని 2-8 తీసుకున్నానండి ఆ లూజ్ అయ్యాయి అంటున్నారు కాబట్టి ఒకవేళ మీకు కుదిరితే ఇక్కడ స్కేల్ మెజర్మెంట్ అన్న పెట్టండి లేదు అంటే మీరు ఏ సైజ్ చెప్తే నేను ఆ సైజ్ పంపిస్తాను మళ్ళీ రిటర్న్ ఎక్స్చేంజ్ అస్సలు ఉండదండి యాజ్ యువర్ విష్ మీకు ఏ సైజ్ కావాలో అదే మెన్షన్ చేసేసేయండి 24 26 అయితే అవైలబుల్ గా ఉన్నాయి 690 రూపాయస్ ఫ్రీ షిప్పింగ్ ఓకే అండ్ నెక్స్ట్ వచ్చేసి ఇందులోనే మనకి గ్రీన్ కలర్ అండి గ్రీన్ కలర్ లో మనకి 24 ఉంది 26 ఉంది 28 ఉందండి ఇది కూడా మీకు 690 రూపాయస్ ఫ్రీ షిప్పింగ్ వచ్చేస్తుంది అలాగే ఫ్రీ బ్యాంగిల్స్ కూడా వస్తాయండి రేప్ ఈవినింగ్ లోపు బుక్ చేసుకున్న వాళ్ళకు ఫ్రీ బ్యాంగిల్స్ కూడా ఉంటాయి ఓకే అండ్ ఇందులోనే వైట్ కలర్ కూడా ఉంది బట్ వైట్ లో అయితే 26 టోటల్ స్టాక్ అవుట్ అండి 24 అండ్ 28 మాత్రమే ఉన్నాయి ఓకే 24 28 కావాలి అనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు జస్ట్ 690 రూపాయస్ ఫ్రీ షిప్పింగ్ ఓకే అండ్ నెక్స్ట్ వచ్చేసి ఇవండి ఇంకా ఇవైతే యాజ్ ఇట్ ఇస్ బంగారం అంటే బంగారంలా ఉంటాయి అన్నమాట స్టోన్స్ కానీ ఫినిషింగ్ కానీ కలర్ కానీ అంతా కూడా యాజ్ ఇట్ ఇస్ బంగారం లాగే కనిపిస్తాయండి చాలా చాలా బ్యూటిఫుల్ బ్యాంగిల్స్ అన్నమాట ఇలా వస్తాయి ఇదైతే ఓన్లీ 2-4 మాత్రమే అవైలబుల్ గా ఉంది 1090 ఫ్రీ షిప్పింగ్ ఓకే 1090 ఫ్రీ షిప్పింగ్ రేపు ఈవినింగ్ 6:00 లోపు బుక్ చేసుకుంటే ఫ్రీ బ్యాంగిల్స్ కూడా వస్తాయి అన్నమాట అండ్ ఇందులోనే ఈ మోడల్లోనే ఇది ఒకటండి వైట్ అండ్ రూబీ కాంబినేషన్ ఇలా వస్తుంది ఓకే వైట్ అండ్ రూబీ కాంబినేషన్ లో వస్తుంది 28 అవైలబుల్ గా ఉంది 1090 రూపాయస్ ఫ్రీ షిప్పింగ్ ఓకే 1090 ఫ్రీ షిప్పింగ్ వచ్చేస్తుంది కావాలి అనుకున్న వాళ్ళు ఇంకా ఫాస్ట్ గా అయితే బుకింగ్స్ చేసుకోండి ఇలా వచ్చేస్తాయి మీకు అండ్ నెక్స్ట్ వచ్చేసి ఇవ్వండి స్క్వేర్ షేప్ బ్యాంగిల్స్ లో అన్నమాట ఈసారి ఏంటంటే 3 కలర్స్ వచ్చాయండి ప్రీవియస్ ఓన్లీ వైలెట్ గ్రీన్ ఒక్కటే వచ్చింది కదా బట్ ఈసారి రూబీ కూడా తెప్పించామన్నమాట అసలు ఎంత కలర్ఫుల్ గా ఉన్నాయంటే స్క్వేర్ షేప్ బిగ్ స్టోన్ బ్యాంగిల్స్ లో అంత కలర్ఫుల్ గా ఉందన్నమాట చాలా చాలా బ్యూటిఫుల్ బ్యాంగిల్స్ అండి ఇలా వస్తాయన్నమాట 3 కలర్స్ అయితే అవైలబుల్ గా ఉన్నాయి మనకు నేను ఒక్కొక్కటిగా చూపిస్తాను మీకు ఫస్ట్ వచ్చేసి వైలెట్ కలర్ అండి వైలెట్ అయితే అసలు స్టోన్ ఎంత క్వాలిటీగా కనిపిస్తుందండి మనకి బంగారంలో ఉంగరాలు వేయించుకుంటూ ఉంటారు కదా ఒక సింగిల్ స్టోన్ తో అలాంటి సింగిల్ స్టోన్స్ తీసుకొని మేకింగ్ చేశారండి ఇది ఒక్కొక్క స్టోన్ పర్ క్యారెట్ లాగా తీసుకొని చేస్తారనమాట ఒక్కొక్క స్టోన్ పర్ క్యారెట్ ఇంత అనేసి క్యాలిక్యులేట్ చేసి మేకింగ్ చేస్తారు అంత హై క్వాలిటీ స్టోన్ అండి మీకు ఫిట్టింగ్ అంతా కూడా ఇలా నీట్ గా ఉంటుంది అన్నమాట లోపల కూడా చాలా చాలా బ్యూటిఫుల్ గా ఉంటాయి మీకు 24 26 28 అండి 3 సైజెస్ కూడా అవైలబుల్ గా ఉన్నాయి జస్ట్ 1150 రూపాయస్ అండి ఓకే 1150 రూపాయస్ ఫ్రీ షిప్పింగ్ రేపు ఈవినింగ్ లోపు బుక్ చేసుకుంటే మీకు ఫ్రీ బ్యాంగిల్స్ కూడా ఉంటాయి అన్నమాట అండ్ ఇందులోనే రెడ్ కలర్ అండి ఇది ఏంటంటే మిర్చి రెడ్ లాగా కనిపిస్తుందండి చాలా చాలా రేర్ కలర్ అన్నమాట బ్లడ్ రెడ్ కానీ మిర్చి రెడ్ అంటారు కదా అలాంటి కలర్ క్లియర్గా చూసుకోండి ఎందుకంటే బ్యాక్గ్రౌండ్ రెడ్ ఉంది కాబట్టి మీకు ఈ కలర్ కొంచెం కలర్ కన్ఫ్యూజన్ ఉంటుందని ఇలా చూపిస్తున్నాను ఓకే ఇలా వస్తుంది మోస్ట్లీ ఈ కార్పెట్ ఏదైతే కలర్లో ఉందో అలా వస్తుందండి కింద నేను చూపిస్తున్నాను కదా క్లాత్ సేమ్ అదే కలర్లోనే వస్తుందన్నమాట ఇందులో కూడా మనకి 24 26 28 అవైలబుల్ గా ఉన్నాయండి జస్ట్ 1150 రూపాయస్ ఫ్రీ షిప్పింగ్ 1150 ఫ్రీ షిప్పింగ్ వచ్చేస్తుంది కావాలి అనుకున్న వాళ్ళు కొంచెం ఫాస్ట్ గా అయితే బుకింగ్ చేసుకోవాలండి ఎందుకంటే కొన్ని సైజెస్ అస్సలు మిగలవండి మిగులుతాయి బ్యాంగిల్స్ అయితే 1 or 2 పీసెస్ మిగులుతాయి కానీ బట్ మీరు అనుకున్న సైజ్ అయితే మిగలవన్నమాట ఎప్పుడూ అయిపోతూ ఉంటాయి కాబట్టి కొంచెం ఫాస్ట్ గా అయితే బుకింగ్ చేసుకోవడానికి ట్రై చేయండి నెక్స్ట్ వచ్చేసి గ్రీన్ కలర్ గ్రీన్ కలర్ వచ్చేసి ఇలా ఉంటుంది ఇందులో కూడా మనకి 24 26 28 3 సైజెస్ కూడా అవైలబుల్ గా ఉన్నాయి జస్ట్ 1150 రూపాయస్ ఫ్రీ షిప్పింగ్ వచ్చేస్తుంది కావాలి అనుకున్న వాళ్ళు ఇంకా ఫాస్ట్ ఫాస్ట్ గా అయితే బుకింగ్స్ చేసుకోండి ఇంకా ఎవరైనా ఫస్ట్ టైం గనుక మన ఛానల్ చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి లైక్ చేయండి షేర్ చేయండి బై ఫ్రెండ్స్.